করিয়া বান্দা বানাইছইন। বান্দা হওয়ার যোগ্যতা অর্জন করাটা বহুত কঠিন ব্যাপার। আমরা নিজে থাকি অইছি না বিধায় আমরা বুঝিয়ার না। আল্লায় নিজ ইচ্ছায় বান্দা বানাইছইন, আর বান্দা বানাইয়াও অইন্য কুনু নবীর উম্মত বানাইছইন না, আখেরি নবীর উম্মত বানাইয়া শ্রেষ্ঠ উম্মতর অধিকারী বানাইছইন। আর শ্রেষ্ঠ উম্মতরে আল্লায় এমন শ্রেষ্ঠত্ব দান করছইন যে জান্নাতি অকলর সংখ্যাও ই উম্মতর মাঝে বেশি অইবা। আল্লার নবীয়ে ফরমাইন, "إن أهل الجنة، إن أهل الجنة 120 صفا"। জান্নাতি অকলর কাতার অইবো কিয়ামতর ময়দানো, হাশরর ময়দানো, তামাম নবী অকলর উম্মত, জান্নাতি অকলর সংখ্যা অইবো 120 কাতার। আল্লার নবীয়ে কইন, "ثمانون من أمتي", 120 কাতারর মাঝে আমি নবীর উম্মত একলা অইবা 80 কাতার। কউক্কা সুবহানাল্লাহ। আল্লায় ই নবীর উম্মত বানাইয়া আমরারে